কটাই ভাই, কটাই ভাই বাড়িত নি? ও কটাই ভাই। মেম্বার চাচা নি বা, কিতার লাগি আব্বা ডাকরায়? ও বেটি, তুমার আব্বার লগে আমার বউত দরকার আছে। তুমার আব্বারে কও একটু বারইতা। চাচা, আব্বা তো বাড়িত নাই। কই গেছইন বেটি? ক্যাম্পাস করাত নি? কিতার ক্যাম্পাস চাচা? বুঝলাম না। তুমি দেখি বেটি, ঘরর মানুষ অইয়া কুন্তা জানো না। মনো নি রে ভাই, কিতা মনো করিয়া আইলে? ও কটাই ভাই, শুনলাম তুমি বলে মেম্বারিত খাড়াইতায়। এরে, ও ভাই, তোর লগে মাতি একবার। ও বেটি, আমরারে দুই কাপ চা দেও, যাও। আচ্ছা, আগে ক চাই, তুই খবর পাইলে কই থাকি? কটাই ভাই, সব খবরউ আমি পাই। আমি মেম্বার তো, এরলাগি খবর রাখা লাগে। হুনো কটাই ভাই, যদি তুমি স্বপ্ন দেখো তুমি মেম্বার অইতায়, ইতা স্বপ্ন বাদ দিলাও। এক কাম করো, তুমি আমারে সমর্থন করো। হুনো মনু মিয়া, আমার ইতা ইচ্ছা নাই রে ভাই। আমারে এলাকার মানষে জুরে ধরিয়া খাড়া করি দিরা, আমি বুলে মেম্বার অইতাম। কটাই ভাই, মানুষর তো খাইয়া দাইয়া কুনু কাম নাই, আছেও খালি আঙ্গুল দেওয়াত, আর অউ আঙ্গুল দিয়া স্যার তুমারে মেম্বারিত খাড়া করি দিতো। হুনো মনু, আঙ্গুল দেউক আর যেছাতা দেউক, একবার খাড়াইয়া দেখিলতাম, মেম্বার অইতাম পারিনি। আমি তুমারে সাবধান করলাম কটাই ভাই, তুমি মেম্বারিত খাড়া অইও না। আর নিজর মাঝে মাইর আনিও না করলাম, বুঝছো নি? অউ তুমারে আমি কইয়া গেলাম, কথাটা মনো রাখিও। এ? তুই কিতা আমারে ঠেসাইয়া গেলে না কিতা? এই বাড়িখান তোর নি? হ্যাঁ? যে তোর কথায় উঠতাম অইবো, বইতাম অইবো, কটাই মিয়া মেম্বার অইবা। আব্বা, চাচা কেনে গেছইন গি? ও গেছে গি, গেছে গি, কারে খাবাইতে চাস তুই? তার অখন চা খাবার সময় নাই। এলাকার মানষে তার পুঞ্জি ধরি টান মারিছে, অখন গেছে পুঞ্জি ঠিক করা। আব্বা, তাইন যেছাতা করউক্কা, তুমি বেজালা হামাইও না। আবার দে, যাই গুল্লিয়া করে যা, কারে খাবাইতে, কারে খাবাইতে, হে যায় আমারে শাসাইয়া। কত বড় শয়তান, বুঝছো নি? আস্তা দুনিয়া খাইলেই তো, খাইতে খাইতে লাড়ি বেটির চাউল ডাইল গুলো রাখে না। হে তিনবার করে মেম্বার অই গেছে। অত সোজা নি, কটাই মিয়া ইবার মেম্বার অইয়া দেখাইবাউ, দেখাইবাউ কইলামউ। ওবা, মিটিং তো ডাকলায়, তরিকুল্লাহ ভাই দেখি এখনো আইলো না। ও না, আমি আইছি। কিতা বেটা, অত জরুরি তো লোক কও চাই। বও না আগে ভাই। বিসমিল্লাহ, আমি বইলাম, কও। কিতা অত জরুরি তো লোক? তরিকুল্লাহ ভাই, এলাকাত ইলেকশন আইছে, অউ ব্যাপারে কিচ্ছু মাততাম আছলাম। কিতা মাততায়? শুরু করো। মনু মিয়ার কথা তো হকলর জানা আছে। আমরা চাইরাম এইবার মনু মিয়ারে আমরা ভোট দিতাম নায়। অলরেডি কটাই মিয়ারে এক পার্টিয়ে সমর্থন দিলাইছইন, আমরা কারে দিতাম? কটাই মিয়া খারাপ অইতো নায়, কটাই মিয়ারে সমর্থন করি। হুনো বেটাইন, যেছে যেছারে সমর্থন করুক, আমি মনো করি আমরারে যে টেকা দিবো, আমরা তারে সমর্থন করমু, বুঝছো নি? না বা তরিকুল্লাহ ভাই, তুমার কথাত আমি একমত অইতাম পারলাম না। একজন যোগ্য নেতার দরকার। মনু মিয়া আর কটাই মিয়া তারা কিতা যোগ্য নেতা নি? তারারে সমর্থন করতাম? তর্ক করিয়া লাভ নাই, আমরা আলম ভাইর কাছে যাই, তানর গেছে গেলে একটা পরামর্শ মিলবো। শরীফে ঠিকউ কইছে, আলম ভাইর গেছে গেলে কিছু পরামর্শ পাইমু। তুমরা যেছার লগে যাও, আমি তুমরার লগে নাই। এই চলো, তরিকুল্লাহ ভাইয়ে যেছাতা করউক্কা। মানুষ ভাই তুমি, মানুষ নায় গরু। কথায় আছে নানি, আমার ভোট আমি দিমু, যারে ইচ্ছা তারে দিমু, আমি যেবায় টেকা পাইমু তারেউ দিমু। বুঝলাম না, তুমারে ইলা লাগে কেনে? আমারে সবটা খুলিয়া কও। আমারে ইলা লাগতো মানে? আমার কিতা চেহারা বার অইছে নি? বালা মাতলে খালি তেড়া উত্তর দেও কেনে, সুজা উত্তর দিতে পারো না নি? আমল যায় না দইলে, আর খাইছলত যায় না মইলে। আমার জ্বালায় আমি মররাম, আর তাইন দিরা ইয়া যে রিটার্ন। তে তো আমারে কইতায়, তুমার অত কিতার টেনশন? এরে, ইবারকু কটাই মিয়া মেম্বারিত খাড়া অই যার, আর হে যুদি মেম্বারিত খাড়া অই যায়, আমরার মেম্বারি শেষ। কেনে? তুমার মেম্বারি শেষ অই যিতো কেনে? তুমি ইতা বুঝতায় নায় সুমিতুন বেগম, তুমি যুদি হক্কলতা বুঝিলিতায়, তে তো তুমি অই গেলায় নে মেম্বার। এর লাগি তো কই, তুমি আমারে খাড়া করিয়া মেম্বারি, আমারে ডাকবো মেম্বারনি, আর তুমারে ডাকবো মেম্বার। হুনো চাইন বা সোনা, আমি কই কিতা আর আমার সারিন্দায় বাজায় কিতা। এরে, তুমার মাত হুনলে আমার টেনশন এমনেউ বাড়ি যায়। হরি যাও আমার সামনে থাকি। হুনো, তুমার টেনশন লামাইবার লাগি আমি একটা কাম কররাম। হে? তুমি আবার কিতা করবায়? হুনো, প্রয়োজন অইলে আমি মাঠো লামমু, তুমার লাগি আমি ক্যাম্পাস করমু, দেখমু নে তুমার মেম্বারি কে আটকায়। হে? বউত দিন বাদে একটা দামি কথা কইছো। তুমি যুদি ক্যাম্পাসো লাগি যাও, তে তো গাউর হক্কল বেটিন্তর ভোট গিয়া পড়বো আমার বাক্সত। কটাই মিয়া, কটাই মিয়া খাইবা ধরা। আর আমারে আবার মাইনষে কইবো মেম্বার। বুঝছো নি? তুমি যাইবায়। তুমি মনো করো কইলজারুনর মা, ফুলেছার মা, বুঝছো নি? এরে ভালা করি বুঝাইবায়। কইবায় আমারে ভোট দিতো। বুঝছো নি কিতা কইছি? আচ্ছা, সমস্যা নাই, তুমি চিন্তা করিও না, আমি আছি না নি তুমার লগে? এরে, তুমি গাউর আনাচে কানাচে হক্কল খানো যাইবায়। ই সমস্যা নাই। বুঝছো নি? তোর কুল্লা তোর লগে। আমারে কটাই মিয়া আটকাই দিতো, তার অত বড় সাহস? হ্যাঁ, তুমি চিন্তা করছো না আমি পুরানা তিনবারকুর মেম্বার? তুমরার স্বপ্নর কথা তো হুনলাম আমি। এখন আমরা একটু চিন্তা ভাবনা করি সকলে মিলিয়া বইয়া কারে নির্বাচিত করা যায়, এমন একজনরে চিন্তা ভাবনা করি আমরা নির্বাচিত করতাম, যাতে এলাকার উন্নয়ন অয়। এই দিকে আমরা লক্ষ্য রাখিয়া কাজ করতাম। আলম ভাই, আমরা চাইরাম আপনে মেম্বারিত খাড়া অইযাউক্কা। আর ই যে দুইজন খাড়া অইরা, তারারে দি আমরা কুনু ভরসা পাইরাম না। আলম ভাই, আমরা কিন্তু বহুত আশা লইয়া আপনার কাছে আইছি, আপনে কিন্তু আমরারে ফিরাইয়া দিতা পারতা না। না রে পাগল, ই পদর জুকা আমি নায়, আর আমারে দি মেম্বার টেম্বার অইতো নায়। এখনো তো অনেক সময় আছে, দেখা যাউক কিতা করা যায়। আলম ভাই, আপনে যুদি খাড়া না অইন, তে আপনে কইয়া দেউক্কা আমরা কারে সমর্থন করতাম। আমি কিতা কইতাম তুমরারে, তুমরা যারে যোগ্য মনে করবায়, তারে তুমরা সমর্থন করবায়। আমি মনে করি মনু মিয়ার থাকি কটাই চাচা ভালা অইবো। কটাই চাচারে যুদি ভালা মনে করো, তাহলে আমরা কটাই চাচারে সমর্থন করমু। আর তরিকুল্লা কই? তরিকুল্লারে দেখি না। তানর কথা মাতিও না, তাইন সুবিধাবাদী মানুষ, তাইন টেকা আছে যেবায়, তাইন অবায় আছে। তরিকুল্লা ভালা। দেখো তুমি তাইন আলাপ করি তারে, তুমার দলে নি আনতায় পারো। তো সকলে মিলি একলগে কাজটা করতায়। আলম ভাই, তরিকুল্লা ভাই খুব বাদ মানুষ, তাইন অইলো গিয়া একটা স্বার্থপর মানুষ। ইগু টেকা ছাড়া কিচ্ছু বুঝে না, খালি টেকা অইলে আনা যাইবো, নাইলে সম্ভব নায়। আপনে যুদি একটু সহযোগিতা করইন, সবটা সম্ভব। নমিনেশন দিবার আগে কটাই মিয়া শুরু, ঠিক আছে। ইবার মনুর ভাগনা দানো মই। ইবার দেখমু নে তুই মেম্বার অস কিলা। ও রোহিত রে। ও বেটি, কই গেলে গো মাই? বাবারে এক গ্লাস পানি দে। আব্বা, ই রোদর মাঝে কই থাকি আইলায়? দেখো চাইন, চেহারার অবস্থা। এ বেটি, নেতা অইতা। আর নেতা অইতে অইলে গো মাই ঠেলা বাইর অইয়া পারতায় নায়, বুঝছো নি? ই বয়সে তুমার নেতা অওয়ার কুনু দরকার নাই, আমরা যেলা আছি অলাউ ভালা। ও বেটি, কয়দিনর দুনিয়া ই গো মাই? মানষে চার আমারে নেতা বানাইতো, দেখি না কেনে, মানষর এক জরা উপকার করতাম পারি নি। আব্বা, যেতা করিও বুঝিয়া করিও, আর সব সময় তুমার লগে মানুষ রাখিও। মনু চাচারে বিশ্বাস করা যায় না, কুন সময় তাইন কুন ক্ষতি করিলিবা। দূর ও বেটি, আল্লাহ ভরসা, আল্লাহ লগে থাকলে কেউ ক্ষতি করতে পারতো নায়। এরে, দক্ষিণ পাড়ানো আমার একটা মিটিং আছে, ধর, ওগুটা। ই কিতা কও বা? অউ মাত্র আইলায়, আবার যাইতায়, চাইরটা ভাত খাইয়া যাও। না গো মাই, খাইলে অইতো না, খাইমু আইয়া। এ বেটাইন, ইবারকুর নির্বাচনে কত কত মুখা টেকা খার, তুমরা তো কিচ্ছু করতায় পারলায় না। কিতা বেটা ভাতিজা, তুমরা অনো বই রইছো? আলাইকুম সালাম, আলাইকুম সালাম। ভালা আছইন নি চাচা? অয় বেটা, ভালা আছি। ও বেটাইন, তুমরা অনো বই থাকছো, আমি আরো তুমরারে তুকাইরাম। আমি চাইছলাম তুমরারে লইয়া একটা মিটিং করতাম। মেম্বার সাব, আপনে তো দেশ আর দেশর সেবা কররা, আমরা আপনার লগে থাকি কিতা করতাম? ও বেটা ভাতিজা, কথায় আছে না নি, দশর লাঠি একর বুঝা। তুমরা যুদি আমার লগে থাকো, তে তো আমরার গাঁও আরো আগুয়াই যাইবো। আপনেও তো কয়েকবার মেম্বার অইছইন, দেখছি গ্রামর কি উন্নয়ন করছইন। তুমি বড় বুদ্ধিমান ফুয়া বেটা, তুমার লাখান যুদি হকলে বুঝতো, তে তো আরো উন্নয়ন অইগেলো অইনে। আচ্ছা মেম্বার সাব, আমরা অখন যাইগি, আমরা দক্ষিণ পাড়াত যাইতাম। ও বেটাইন, না গেলে অয় না নি? না চাচা। বুঝলাম না, কটাই মিয়া কিতা ইতা হকলটিরে আত করি লিল না? বিষয়টা বুঝার আছে। আসসালামু আলাইকুম আলম ভাই। ওয়ালাইকুম আসসালাম। আপনি কেনো নি? আমি তো অনো আছি। ফারিয়া, তোমার আব্বার ক্যাম্পাস করাত বারইছো না কিতা? ক্যাম্পাস করাত না ভাই, আমি আপনারে তুকাইরাম। আমারে কিতার লাগি তুকাইরায় কও চাইন? কেরা যেন আব্বারে বুদ্ধি দিয়া মেম্বারিত খাড়া করছইন। আপনে একটু তাইনরে বুঝাইন না কেনে? তাইন যেন ইতা ঝামেলাত না জড়াইন। ইতারে ঝামেলা মনো কররায় কেনে? তাইন যদি মেম্বারিত খাড়া অইন আর পাশ করইন, এলাকার অনেক উন্নয়ন অইবো। ফারিয়া, বও। আলম ভাই, আমি আইছি আপনার কাছে আব্বারে না করার লাগি। আপনে দেখি আব্বারে সমর্থন কররায়। ভালা একজন মানষর দরকার এলাকার। আর এলাকার মানষে তোমার আব্বারে খাড়া করছইন, খুব ভালা করছইন। যদিও এলাকাত ইলা ভালা মানুষ নাই। আলম ভাই, দেখিও আব্বার যেন কুনু ক্ষতি না অয়। ক্ষতি অইতো কেনে পাগলি? তাইন যদি মেম্বারিত খাড়াইন, তাইলে কত দুশমন সৃষ্টি অইবো। আল্লায় না করুক, যদি কিচ্ছু অয়, তাইলে আমার কিতা অইবো? দুরো পাগলি, আমি তার লগে আছি, ইতা কুনু চিন্তা করিও না। আলম ভাই, আপনার কথা আমি কিছু ভরসা পাইলাম। তে এখন আমি যাইগি। যাও, কুনু টেনশন করিও না। আচ্ছা। আমরা কেউর লগে খারাপ ব্যবহার করতাম না। খারাপর ভাই যদি খালি খারাপ ব্যবহার করে, আমার ভাই খারাপ ব্যবহার করে, তে তারে আমরা ধরমু। কিতা কও? আমরা তারে ধরমু। আব্বা, চিন্তা করবা না, মনু ভাই পাশ করবো, নির্বাচন কনফার্ম, মনু ভাই ছাড়া আর কেউ যাইতো নায়। না রে বা। এটা একবারে নিশ্চিত। যে টেনশন লাগছে আমার। এই, কটাই ভাই নাই? ও কটাই ভাই, উবা চাইন রে ভাই, তোমার লগে আমার দুইটা মাত আছে। কিতা গো তোর এমন মাত? যে দারোগার লাখান ডাক দিলে বুঝা যার ই দেশর প্রেসিডেন্ট তুই। কিতা কও চাইন? কেনে ডাকলে? কটাই ভাই, তুমি কামটা ঠিক করছো না। আমি কুন কামটা ঠিক করছি না? এখন তুমি কিচ্ছু জানো না। আমার জামাইর বিপক্ষে অইয়া তুমি মেম্বারিত খাড়া অইছো। তোমারে এখনো বুঝাইয়া কইরাম, তুমি মেম্বারি থাকি হরি যাও। এই, তুই কিতা আমারে ঠেরের দিরে নি? এই, তুমরা সাক্ষী থাকিও, মনুর বউয়ে আমারে ঠেরের দের। আমি যদি মরি, তে তুমরা আমার পক্ষ থাকি অ্যাটেম্পট টু মার্ডারে মামলা দিও। হুনো কটাই ভাই, তুমি একজন মহিলার লগে মাতরায়, মহিলার লগে কিলা মাতা লাগে, ইখান তো তুমি জানো না। ইজ্জত দিয়া মাতিও, বুঝছো নি? এই, এই সেগুড়া হুয়া, কিতা কইরে? তোর গেছ থাকি কিতা আমার ব্যবহার শিখতে অইবো নি, আর ইজ্জত শিখতে অইবো নি রে? ও তরিকুল্লা ভাই, মনু মেম্বারর গেছে নু কত খাইছো, তান বউর করে করে আটরায়। এই ফুয়া, হে টেকা খাইতো কেনে? হে আমার জামাইর সমর্থক, তোর সমস্যা নি? তুমিও সাবধানে মাতিও, এরা আমার সমর্থক। জামাইয়ে পাররা না, এখন বউ মাঠে ছাড়ি দিছে। এ রে, ইতা কুন্তায় কামে আইতো নায়। ইবারকুর নির্বাচনো তোর জামাইর ফাটা ঢুল বাজবো। হ্যাঁ। ইলেকশনর মাঠে দেখা যাইবো নে, কার ঢুল কিলা বাজে। তরিকুল্লা ভাই, এখনো সময় আছে, তুমি আমরার দলো আও, আর কটাই চাচারে সমর্থন করো। আমি আমার সমর্থন করমু, যার লগে ইচ্ছা তার লগে চলমু, তুমরা তানরে সমর্থন কেনে দিতাম? এই ফুয়াইন, কটাই মিয়ার কিতা টেকা আছে নি? আমার জামাইর লগে আও, টেকা পাইবায়। এরে হুন, টেকা দেখাইস না। আর ইতা অইলো গিয়া সৎ ফুয়াইন, তোর জামাই সুদর টেকা, ঘুষর টেকা তারা খাইতো নায়। কটাই ভাই, তুমি কিন্তু আমার জামাইরে আকার ইঙ্গিতে সুদখুর কইলিরায়। তে কিতা কইতাম গো? তোর জামাই বালা অইলো কইতা কি খারাপ? মুখ সামলাইয়া মাতো। ধুর, ধুর, মুখ সামলাইতাম কিতা? খবিস খানর। ওই হাঁটো, হাঁটো। সময় কইলে কেন? ভাতিজা, আমি তুমার গেছে বড় মুখ লইয়া আইছি। তুমি যুদি আমারে সমর্থন করো, তে সামনর নির্বাচনো আমারে কেউ আটকাইতো পারতো নায়। চাচা, আপনে আমার গেছে কষ্ট করি আইছইন, আমি কিতা করতাম পারমু? আমার তো ই শক্তি নাই যে আপনারে যে পাশ করিয়া নিতাম পারমু। ওবা, তুমার গেছে আছে, তুমার গেছে ই শক্তি আছে, এরলাগি তো চাচা তুমার গেছে আইছি। ওবা, এলাকার ফুয়াইন তুমারে মানো, তুমার কথা হুনইন। অতা ফুয়াইন্তরে যদি চাচা তুমি একটু কইয়া দিলাইতায়, তে মাশাআল্লাহ, আমারে খেয়াল করতায়। চাচা, ভোট যার যার অধিকার, আপনে তারারে ঠিক মতো বুঝাউক্কা, ভোট আপনারেউ দিবো তারা। আমি কিন্তু তারারে কুনু প্রেশার দিতাম পারতাম নায়। আপনে আপনার বুঝাইয়া তারারে ভোট দেউক্কা। প্রেশার দিতায় না, খালি একটু বুঝাইতায়। কটাই মিয়া আইজ আছে কাইল নাই, ই বয়সো তানরে মেম্বারি মানায় নি, তুমি কও চাই। চাচা, এলাকার মানষে যারে বালা পাইবো, তারেউ ভোট দিবো। এলাকার মানষর যে কাজ বালা করবো, তারেউ সকলে তুকায়। আপনে বালা কাজ করউক্কা, আপনারেউ মানষে ভোট দিবো। ভাতিজায় মনে কয় আমারে জ্ঞান দিলাইরা। হুনো বা, ই ব্যাপারে আমার যথেষ্ট জ্ঞান আছে। চাচা, আপনে অইলা গি আমার থাকি সিনিয়র, আপনারে জ্ঞান দেওয়ার মতো ক্ষমতা আমার নাই। আপনে আপনার কাজ চালাইয়া যাউক্কা, ইনশাআল্লাহ আপনে সাকসেসফুল অইবা। ও ভাতিজা, দেখিও রে বা, চাচায় তুমার গেছে একটা আবদার লইয়া আইছলাম। ভবিষ্যতে যদি চাচা মনে করো মেম্বার অই যায়, তুমারও তো কামে লাগবো। তে আর চাচা অখন উঠি যাইরাম। চাচা, বউক্কা, চা খাই যাউক্কা। না বা, অন্য দিন খাইমুনে। ও বেটি ভাতিজি, তুমার আব্বা বাড়িত নি গো? চাচা, আব্বা যে সকালে বারাই গেছইন, এখনো আইছইন না। কেনে বা, কুনু দরকার নি? দরকার তেমন বেশি একটা কুন্তা নায়, তবে তুমার বাপে মনে কয় আমারে ভুল বুঝিলইছইন। আমি কিন্তু মনুর দলো নায়, তুমার বাপর দলো আছি, বুঝছো নি? তো আমি কিতা করতাম রে চাচা? ও বেটি মাই, তুমি আমার অইয়া তুমার আব্বার লগে একটু উকালতি করো না কেনে, যাতে তুমার বাপে আর আমারে ভুল বুঝইন না। আচ্ছা চাচা, আমি আব্বারে কইমুনে। যাও গো মাই, তুমার মাতে আমার জানো তুরা পানি আইছে। চাচা, নির্বাচনর খবর কিতা? নির্বাচনর মার্কা উর্কা এখনো পাইছইন না, তুমি মার্কা পাইলিলে তুমার বাপ চোখ মুজিয়া পাস। আর মনু আর মনুর বউ তো দুই ভোট ছাড়া কুনু ভোটও পাইতো নায়। আপনারা আমার আব্বার খেয়াল রাখইন যেন। আমি খেয়াল রাখতাম কিতা? তুমার আব্বার খেয়াল তো আস্তা গাঁওয়ে রাখবা। তুমি ইতা চিন্তা উন্তা করিও না। আর আমার সময় উময় অখন নাই, আমি যাইরাম, আমার বউত কাম আছে, আমি যাইরাম। ও কটাই মিয়া, ও কটাই মিয়া, অনো খাড়াও চাই। বুঝলাম না রে মনু, তুই দেখি আমারে নাম ধরি ডাকস। বুঝতায় কিতা? তুমি বলে আমার বউরে রাস্তাত পাইয়া অপমান করছো। এই, আমি তোর বউরে অপমান করলাম কিলা? তোর বউয়ে উল্টা আরো আমারে অপমান করলো। আস্তা গাঁওর মানুষ সাক্ষী আছে, যে ডাকাইত তোর বউ। ডাকাইত অউক আর যেতা অউক, চুরে তুন আমার বউ, তুমি পারো না রাস্তাত অপমান করতায়। এই মনু মিয়া, অখন কিতা তুই আমার লগে দরবার করতে না কিতা? দরবার কিতা? তুমার লগে ফাইট করলাম অইনে। খালি সময় বালা নায়, নির্বাচনর মাঠ নষ্ট অইযিবো। আর না তুমার মতো কটাই মিয়ারে আমি ফালিয়া ছিড়িয়া একবারে শেষ করিলাম। দেখরায় নি বে তার অবস্থা। এই, তোর নির্বাচনর ফিল্ড খারাপ দেখিয়া পাগল অইগেছত নি? তোরে তো পাগলা গারদো ভর্তি করা লাগবো, অঙ্গা শয়তান। দূর, তোর মতো কটাই মিয়ার লগে ইনো মাতিয়া আমার সময় নষ্ট করি লাভ নাই। নির্বাচনর মাঠ গিয়া গরম করা দরকার। এরে হুন, তোর নির্বাচনী তাওয়া গরম করি অখন আর কুনু লাভ নাই। অখনকুর জনতা কটাই মিয়ার পক্ষে, মনো রাখিস। অউ স্বপ্ন লইয়াউ তুমি ঘুমাও, আর ঘুম থাকি উঠিয়া দেখবায় মনু মিয়া আবার মেম্বার, তো বুঝবায় কত ধানে কত চাউল। সালাম আলাইকুম। মনু মিয়া, গুগু দেখছো, গুগুর ভাত দেখছো না। আস্তা এলাকা অখন কটাই মিয়ার পক্ষে। আমারে কইলে নি ঘুমাইতাম, তুই গিয়া ঘুমা। চল কুত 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 খেলবো তোরে মিয়া। হ্যাঁ। কটাই চাচারে পাশ করানি লাগবো। ও ভাগনা, কটাই ভাইরে পাশ করাইতে অইবো ইবার। আবা, মনু ভাই খবর কিতা? ওয়ালাইকুম সালাম রে ভাই। ও খবর ভালা আছে। আর তুমরার দোয়ায় আমার জামাই ইনশাআল্লাহ পাশ করবো। আফা, আইউক্কা বউক্কা আইয়া। আফা, আমার কাছে মনে অর মেম্বার সাব থাকি আপনে বেশি সময় দিরা। মেম্বার সাবে যদি ইলা সময় দিতা, তাইলে তাইন বিনা ভোটে পাশ করলা অনে। তান কথা আর তুমরা মাতিও না রে ভাই, তাইন অইলা আস্তা একটা বুদাই মার্কা। তুমরা আমার লগে থাকিও। আপনে এক কাজ করউক্কা, আপনার জামাইরে থইয়া আপনে খাড়া অই যাউক্কা, আমরা আপনার লগে আছি। তুমি আমার লগে থাকতা কিতা? হেদিনকু দেখলাম তুমি কটাইর লগে। হুনো বেটাইন, তুমরারে এখান আগাম ঘোষণা দেই, আগামী নির্বাচনর পরর নির্বাচনো আমরা আবারে চেয়ারম্যানিত খাড়া করমু। তুমরা অবশ্যই আমরার লগখানো থাকিও। ইনশাআল্লাহ, ইনশাআল্লাহ, আমরা লগে আছি। এক কাম করো, তুমরারে আইজকু রাইতকুর দাওয়াত দিলাম, আমার বাড়িত আইও। এখন আমি যাইগি। আয় রে তুরকুল্লা। দূর বেটাই না, কটাই মিয়ার সমর্থনো গিয়া যোগ দিয়াও। আমার আরো মানুষ আছে খাড়া, এরারেও লইমু। আজকে নমিনেশন দিতাম জমা, আজকে নমিনেশন দিলে তো আমরা প্রচারো লাগি যিমু, প্রচার তো করতাম। এই বেটাইন, তুমরারে তুকাইরাম, যদিও পাই না কেনে, তুমরা যাইতে আসলে আমার বাড়িতে কুনু নমিনেশন জমা দিতা। জি অয় চাচা, আমরা তো উবাই অনো আপনার বাড়িত আইরাম। চাচা, এটা মিছিল ধরিলাই। দূর বেটা, অখন মিছিল না, প্রতীক পাইয়া আনলে মিছিল, মনুর কান্দো উঠি যাইবায়। চাচা, প্রতীক পাইলেও মিছিল, আপনে কিন্তু না করতা পারতা না। দূর বেটা, অখন না করতাম কেনে, কইলাম নু কান্দো উঠি যাইবায় মনুর। মিছিল অইবো। সুসময়ে সব থাকইন। আইজ দেখি আমার লগে কেউ নাই, আর আমার বউরেও তুকাইয়া পাইরাম না। না তাই কটাইর লগে গিয়া যোগ দিলেই। সুরেতুন বেগম, তুমি কই আছলায়? আইজ গিয়া নমিনেশন দেওয়ার কথা, আর তুমি আমার কান্দাত নাই। আমি আর তরিকুল্লা ক্যাম্পাস করাত আছলাম। এরে, কিতা বুঝো মাঠর অবস্থা? তুমি ইতা লইয়া টেনশন করিও না, জিতমু ইনশাআল্লাহ আমরা। কিতা কছ রে তরিকুল্লা? জি অয়, জি অয়। মনু ভাই, কটাই মিয়ার অবস্থা দেখলাম তেমন একটা বেশি বালা নায়। আখতা ধরিয়া বাজার মিলে না। হে মনো করছে নির্বাচন খুব সুজা। সুরেতুন বেগম, প্রতীক পাইয়াউ বড় করি একটা মিছিল দেওয়াইলিতে অইবো। তুমি কিতা কও? মিছিল তো বড় করি দিতেউ অইবো। এক মিছিলে কটাই মিয়া ডুলি যাইতো। ঠিকউ কইছো সুরেতুন বেগম। আও, নমিনেশন জমা দিয়াই। আচ্ছা, আও। চলি কিতা? কিতা রে মনু, হ্যাঁ? তোর লগে দেখি আর কেউ নাই, তোর বউ আর অউ চামচা ফুয়া ছাড়া। কইছলাম না নি, ইবার ফেইল। হুনো কটাই মিয়া, কথায় আছে না নি, বৃক্ষ তোমার নাম কি, ফলে পরিচয়। হুনো, নির্বাচনর দিন দেখা যাইবো কার জয় অয়। এরে, খালি মুখে মাতলে অইতো নায়, আঙ্গুল ছুইবে। তোর বউরে কইস রুমাল আতো রাখতো, তোর চকুর পানি মুছার দায়। হুনো কটাই মিয়া, আমি রুমাল আতো রাখতাম নায়, আমার জামাইর চকুর পানি মুছার লাগি আমি ঝাড়ু আতো রাখমু, খালি তুমারে বাইড়াইবার লাগি। এই মাউগা মনু, তোর বউরে ক মুখো লাগাম দিতো, সুন্দর করি মাততো, নাইলে নিজে মুখো লাগাম লাগাই দিমু। আদব কায়দার কুনু লেশ নাই মাইলে নেউরি। হুনো কটাই মিয়া, আমি আমার বউরে পারমিশন দিছি, ওলা মাতবার লাগি, পারলে কুনতা করিলাই। এই,